있잖아. 2026년 새해에 우리 예삐가 무지개 다리를 건넜어. 근데 너무 예쁜 모습이 많아서 그냥 나만 보기 아까운 거야. 그래서 오늘 다 같이 좀 보려고. 예삐랑 나는 약간 여동생이랑 오빠 같은 느낌형인데 장난치는 거 진짜 좋아하고 호기심도 많고, 근데 또 엄마 아빠가 제일 좋고 나는 주를 줄 때만 좋아하는 사이였지. 가끔 싸우기도 하고 좀 억울하기도 했는데 근데 그마저도 그냥 다 이쁘더라. 그런 예삐를 보면서 이런 생각이 들었어. 아, 반비라는 게 억지로 만드는 게 아니라 이렇게 스며드는 거구나. 교감이라는 것도 결국은 상대를 이해하려는 작은 배려에서 시작되는 거. 그걸 천천히 열어가는 거잖아. 기다리면서 봉사도 사람을 대하는 것도 답답해 있는 게 아니라 짝이 같은 거라는 생각이 들더라. 근데 말야, 우리 예삐 진짜 너무 귀엽지 않아?